မင်္ဂလာပါရှင်ရှစ်မွာမဂ္ဂဇင်းမှာပါရှိတဲ့တိုင်းရေးဆရာအောင်လင်းရေးသားထားတဲ့မောက်ချစ်သမ ्या ကိုဆိုတဲ့ဝတ္ထုကိုဖတ်ပြပေးသွားမှာဖြစ်ပါတယ်ရှင်မောက်ချစ်သမ ्या ကိုအခန့်တဲကျွန်တော်ဘဝမှာဘာကိုလိုချင်နေဆိုတာတော့မမရင်ကိုကျွန်တော်မပြောပြစေနဲ့ဒီအဖြစ်မျိုးကကျွန်တော်ရဲ့ဥနောက်ထဲမှာမရှိဘူးနှလုံးသားထဲမှာပဲရှိတယ်ကျွန်တော်ရဲ့နှလုံးသားကိုဖွက်ထားတဲ့နောက်တော့ကျွန်တော်မမရင်ရဲ့အမီးကိုမဖြစ်နိုင်ပါဘူးမမရင်ဒီမောင်မြလေးကိုဂရုဏာဖြင့်ရှံလက်နေသောမျက်လုံးတို့ဖြင့်ကြည်နေမိသည်မောင်မြလေးပြောလိုက်သောစကားများသည်သူ့ရင်ထဲတွင်ကြက်ခဲ၍လာလေသည်မမရင်မောင်လေးကိုမမရင်ဘယ်လိုလုပ်နားလည်ရမှာလဲမမရင်တို့ရင်းနှီးတဲ့မိတ်ဆွေတယောက်ကိုတောင်မှမောင်လေးရဲ့နှလုံးသားကိုဖွက်မပြရင်ဘသူကိုများတွားပြအောင်မှလဲကွာဘသူကိုမှပြဖို့စိတ်မကူတော့ပါဘူးမမရင်မမရင်သည်အောင်နှခမ်းလွာကိုခက်တဲတဲကြိုက်ထားသည်မောင်မြလေးကိုလည်းနည်းနည်းသောအတိတ်ပဲနှင့်တိုင်၍ကြည်လိုက်သည်မင်းတို့ကအထင်ကြီးမိတာတွေဟာမှားတယ်မောင်လေးမမရင်ထင်နေတာကမင်းဟာတတိရှိတယ်လို့ထင်နေတယ်ခုတော့မင်းဟာတတိမရှိဘူးကြောက်နေတယ်ပြေတနာကိုရင်မဆိုင်ရဲဘူးမောင်မြလေးသည်ခန်းကိုဆက်၍မော့လိုက်ရင်းမမရင်အားဆူဆူဝဝကြည့်လိုက်သည်ဒါဟာတတိရှိတယ်လို့ကျွန်တော်ပြောရပါတယ်မမရင်ဘသူ့ကိုမဆိုးကိုနှလုံးသားကိုသံတန်းစားခွက်လိုထိုးပြပြီးပတ်စံခံတယ်လို့လိုက်တောင်းနေကြတာပါပဲကျွန်တော်ကလောကမှာကျွန်တော်လိုချင်တာကိုကျွန်တော်ဆွတ်လို့ရတယ်မမရင်ကျွန်တော်နှလုံးသားကိုဘယ်တော့မှဖြန့်ပြီးမတောင်းပါဘူးဒါဟာတတိနည်းတယ်လို့မဆိုးနိုင်ပါဘူးမိုက်ထာနဲ့တတိရှိတာတခုခုပဲဖြစ်မှာပဲမမရင်သည်မျက်လွာကိုပင်၍အထက်သို့ကြည့်နေလိုက်သည်အတန်ကြာမှတက်ပြင်းကိုခန့်ညင်ညင်ချလိုက်လေသည်မင်းအင်တာပြန်ဖြစ်ဖို့စိတ်ကူးသေးရဲ့လားကျို့တော့ကြိုးစားမှာပဲဒါပေမဲ့တိတ်တော့မသေးချာမမရင်မောင်လေးမှာရည်ရွယ်ချက်မှရှိရဲ့လားကွယ်မမရင်ဖြင့်မင်းအတွက်ရင်းလေးလုံးလို့ကျွန်တော်ထမင်းမငက်ပါအောင်မမရင်ကျွန်တော်ဘဝကိုကျွန်တော်လူမတွဲပဲနဲ့ရှောက်နိုင်ပါလေအခုကျွန်တော်တစ်လ120လောက်ရတယ်ကျွန်တော်တယောက်တည်းအတွက်ဒီငွေဟာချွတ်ချွတ်တတနေရင်လောက်ပါတယ်ဒါဖြစ်မောင်လေးတစ်ပလုံးစည်ရင်လောက်သွားမယ်ပေါ့ရှစ်တလန်းကိုဘာမှမကြိုးစားတော့ဘူးလားမောင်မြလေးသည်မမရင်ဤအမီးကိုဘာမှပြန်မပြေတော့ဘူးသူ့စိတ်တို့သည်အတိတ်စီတို့ပြန်၍ဝေယံသွားကြသည်တက္ကသိုလ်မှဆိုလျင်သူနှင့်မမရင်သည်အတန်းတူဘာသာတူနေကြကြဖို့သည်တယောက်နှင့်တယောက်လင်းရင်းနေကြကြသည်နှစ်ဦးစလုံး၏ရင်တွင်၌အလဲလဲတက်နေသောမြစ်တာလှိုင်းကရဲ့တို့သည်နှခမ်းပြားမှပြည့်၍မထားခဲ့လျင်တလုံးထဲပေါင်းစည်းသွားကြတော့မည်ဟိုအခါကတော့လေပညာသင်နေကြသည်ဆိုသောအသည်ကသူတို့အချက်ကိုတားဆီးထားလိုက်ကြသည်အင်တာနှင့်မှပင်မောင်မြလေးကတဝါဆို၍နေရခဲ့ပြီလေမမရင်ကအောင်ခဲ့သည်နောက်တစ်နှစ်တွင်မူမောင်မြလေးတယောက်ကျောင်းတွင်မတွေ့ရတော့ပြီ။ကွဲသွားသည်မှာ3ကြာခဲ့ပြီ။ပြန်တွေ့တော့မောင်မြလေးကအောက်တန်းရုံးစည်းကလေးအဖြစ်ဝင်လုံနေသောနေရာတွင်မမရင်ကအရာရှိမကလေးအဖြစ်ရောက်လာရမှာပြန်တွေ့ရခြင်းဖြစ်သည်။ဒီဖြစ်ကိုတော့နှစ်ယောက်စလုံး၏ရင်ထဲတွင်နားနေကြသည်။အစကတော့တယောက်နှစ်တယောက်ဝမ်းသာအဲလင်းနှုတ်ဆက်လိုက်မည်ဟုခဲလိုက်တော်လေခြားနားနေသောဘဝကြောင့်အိန္ဒိယနှင့်တင်းစဲနေလိုက်ကြသည်ယုံကန်းထဲတွင်ကိုသိခါကိုကိုထိန်သိမ့်လိုက်ရတော်လေယုံအားသည့်အချိန်များတွင်ပွဲကွာနေသည့်ကာလကဖြစ်ရမြကိုပြန်၍လှန်လောကြသည်အတေဤကန္နာတို့ကိုလှန်လောလိုက်ပြန်တော်လေမမရင်အဖိုးတော်ရွှေစလုံးဖြင့်တင်ထားသောမှတ်တမ်းများကိုသာတွေ့ရ၍မောင်မြလေးအဖိုးတော်မင်းနီနှင့်ကြက်ချီများကိုသာတွေ့ခဲ့ရသည်ဒီအဖြစ်ကိုလည်းမမရင်ကရင်ထုမနာဖြစ်ခဲ့မိသည်တခါကအစဉ်တစ်ခုတွင်ဒီအင်းနီနီအတူနေခဲ့ရသူချင်းမို့မမရင်ကတော့မောင်မြလေးကိုသူ့ရောက်နေသောအစဉ်သို့ဆွဲခေါ်လိုသည်သို့သောအချိန်ကလွန်ခဲ့ပြီတခဏနှင့်တော့ရောက်မလာနိုင်တော့ပေအမှန်တော့ဒီအဖြစ်ကမမရင်ကိုပို၍ကြေကွယ်စေသည်တနေ့နေ့မမရင်နဲ့အိမ်လိုက်ခဲ့ပါလားမမရင်မောင်လေးကိုစကားတွေအများကြီးပြောချင်တယ်
จนนี่จนนอแต่นุยามแม่มาไงจนนี่วันนี้ลามาจนนอลาแกไหมแม่มาเสียดีอะคุมาตุสวยแลงแก่ตอเด็กกับยาดับโบกูปล่อยลาโรดีแป้งเนปวยโฮเป็นยิ่งมาอะเต้นแสนียากามาดูแต่ที่ดับโบมาพี่นี่อยู่ยาเปียกาลุยชาปอกว่ากว่านี้ที่กาลาจากามามยาเลยอีกที่ด่าเด็กกับยาโกจากยาดีทั่วเชิงกาเป็นมามาเชิงการอน้าเลนีปีพี่ดีตัวโตจุนเวนีตัวแปดเวงกูรอมันแหวกเองก้าวอยู่ทางเดินทางโรดีมาเลโกสู้เอามาละจินอ่ะด้วยแต่เช่นสารมียาดีมาไหมกันนี่ยารอจินอ่ะลองดาจินอ่ะสู้พวกเขาเนี่ยคิดได้ในกายกูรอปีกลางปลายเย็นลมเย็นเลยยาราเวมามียาลีเปลี่ยนไหลตัวสกามียาโกมามาเย็นกาอะได้ไปแพงไหลมีดีตัวอีนลองดาโกนุ่งเหยื่อตัวนั่นคือพี่ลายเวลูกค้าลายตัวจ้าตู้ตั้งด่าตัวกีดานในกายาดูมาอาเต้เชียนเต็มยี่หูย่อลายเชียนเป็นพี่ดีผู้จางเลยมามาเย่ป้ามีอาเสวยมาเปลี่ยนรอบีตู้เปลี่ยนตัวสกามีอาดีมามีอาเลยอีอันหนึ่งเป็นยาโกให้อาดาพี่มีโกโซเย่มีชาดีอแมนดอเล่พอท้าเชียนตัวนั่นลังตาโกตู้อีกีดานในด้วยชาลายเลยเย่อันเวดกูด้วยสีแข็งสานในมีโกมามาเชียนกาตีบีพี่ดีโทรจากไปลูกเจ้าคนดีที่ป้ามีมาเปลี่ยนรอบีมามีอะไรอภูได้สิ่งตัวนี้ตะกาวยาด้วยตู้ดาวดามีตัวกีดานในกายกูอามาเดมาเป็นแต่ดาวด้วยสิ่งแก่เลยดีบ่าวเจ้าชากาลวยเป็นมีกวยลวยเป็นมีแต่นามีดากาคนในบีกวยคนในบีอักแค่เนี่ยแต่ลุยอยู่อักแค่เนี่ยมาทัวร์ลาตัวอักมามีอะไรอีกยังด้วยไหนปล่อยลาดิโยเตทายาตอไอยาตะคูโกตะนี้นี่เนแอเท่าละยาตะเพียงไส้ตวยขนาดรอปอปาลาดิอะแต้ล้วยยอตวยลาอยู่นาถองนี้ตุเมียมาญาปยาลาดิอะคูโลอะคาမျိုးตวยลุรวยหน่วยมะตวยลูลาบิไบซ้าแสนตออนุปัญญาตะมาหูตุอาเปียวจินเปียวรอเตียวแท้โกอตวยเนโกตาญ้อนเนจินดิอาลองกะเปมောင်เมียลีอาวายอยู่นึกเสฉิมอจาดิดีแท้တွင်တန်တရာကိုအောင်ခင်မှာအကင်ဆုံးဖြစ်သည်ခဏညခမရတဲလောက်လိုက်ပါလားတကယ်ခံစားရတာကိုဆိုတော့အသက်ပါတယ်ဗျဟိုအပိုက်ကလေးကျွန်တော်သဘောအကျဆုံးပဲမောင်ကတော့တွေးရင်ကသာအဆွေးအချင်းချကမပြောဘူးမိကတော့အရေးအခင်ဘဝတာတသွေးတစင်းလှကပျော်ပျော်ကြီးဆိုတာလေစိတ်ကောင်းတာပဲဗျာကိုအောင်ခင်ကအတန်လေးအတန်ထားဖြင့်ဆိုရွေးပြလိုက်မှပင်အနားမှာလူများကပွဲကြသွားပြန်သည်မောင်မြလေးသည်လူအုပ်ထဲမှခွဲထွက်ကကိုချစ်ဆွေကိုလိုက်ရရှာမိသည်အတန်းလွင့်ရောအောက်တွင်မူကိုချစ်ဆွေနှင့်အတူကိုအောင်ကိုတို့ပါကားပေါ်မှအသင်ဆောင်နေလေသည်ဟေ့ဖိုးမြလေးကဲ့လာတဲ့ဒီနေ့ညမောင်ရင်တိတ်ကောင်းတဲ့အတွေ့ကျွန်တော်အားလုံး supply လုပ်မယ်ခလေးမကတော့နားထောင်ရင်ငိုနေမှာပဲကိုချစ်စုရဲ့စံတရားလက်ကလည်းဗျာဒီတစ်ချက်မှာပိုကောင်းနေတယ်ကားပေါ်တွင်တယောက်တစ်ပါးထင်ရဆုပ်၍ပြောနေကြသည်ဒီအထက်တွင်ကြော်မူးတယောက်မှအကဲဆုံးဖြစ်သည်စကားဝိုင်းတွင်စကလုံးအများဆုံးဖြင့်အတန်အကျယ်ဆုံးပြောနိုင်သူမှာသူပင်ဖြစ်သည်ထို့ကြောင့်လဲသူအားကြပြစရာကိုအားကျဲဟုနာမည်ပေးထားကြသည်ခမရတည်တင်းကြီးကတော့ဗမာတန်နဲ့နည်းနည်းမှမဟက်ပါဘူးအင်္ဂလိပ်တန်ဆိုရင်တော့ကောင်းတယ်။ဗမာတန်စစ်များဆိုရင်တစ်ချက်ကလေးမှမလာဘူး။ဘာတစ်ချက်ကလေးမှမလာတာလဲ။တစ်ချက်ကလေးမလာဘူးဆိုတာတစ်ချက်ကလေးမှမလာတာပေါ့။တကွက်မှမကောင်းတာပေါ့ဗျာ။အားလုံးကဝိုင်းရီဟာလိုက်ကြသည်။ကြော်မူအသားညင်ညင်လိုက်ဆန်ကွာ။တစ်ချက်ကလေးမလာရင်ဟိုတယ်ကျတော့တစ်ခွက်ကလေးတောက်ရမယ်။တစ်ခွက်ကလေးတောက်ရမှာပေါ့ကွာ။ဒါကအသက်ဆေးကလေးလောက်ကောင်းတာကိုဟိုတယ်သို့ရောက်တော့ခါကိုအောင်ကိုကပင်စားစရာနဲ့တက်စရာများမှားလိုက်သည်ကဲနော်ဒါပဲဒီပွဲမှာတက်စာမဖောက်ရဘူးလူတိုင်းလောက်ရမယ်ဖိုးမြလေးလည်းလောက်ရမယ်ကိုတောက်လို့မဖြစ်ပါဘူးကွာမူးနေလိုက်မယ်ဩမူးအောင်တောက်တာပဲမူးနေလိုက်မယ်လို့နည်းနည်းတောက်ပေါ့ကွာကိုမမတောက်တတ်ပဲကွာတခြားလူတွေတောက်ကြပါအမ်မဲဘေးရမလဲကွာအလုံးကဝိုင်းတိုက်တော့ပြန်တော့လေမနေတာပဲ
เดี๋ยวเธอเนี่ยดีมาจังเลยดิอเมริกาโรกันเนี่ยอ่ะพูมามีอะไรกันตู้เย็นเดือดเดือนสีเดียวกูไอ้ยี่นี่ซองไม่สวยพี่ดีก็ชิสวยกูได้ไม่เฉยดิตัวตัวลูซูกามาเกิดตะเพียงเดี๋ยวเฉยดีสักกูเดี๋ยวกูไม่อยากไปกูไม่ต้องเปล่าตั้งเงี้ยเสียทำไมไม่ทราบมาไหมแต่ดิลูนั่นไม่กังอยู่ลูกยามเลยกูว่ากูกามูอ่ะเด็กขวบกูตาทบไปเนี่ยดิ ดีแท้ด้วยกูจะมุกเอาเงินไปพาวไลดีตัวเสียกูรู้ละอนุปัญญาธรรมสุระไอ้ยังมาเต้าอยากรู้เลยกูกูรับที่ยาฮอลเลยดีเลยเอามาอนุปัญญาธรรมไอ้ยังมาเต้าอยากรู้ไม่เอาไปพิจารณาฮอลเลยอนุปัญญาธรรมเรารู้ไปรู้เรื่องแล้วจ้ะรู้เรื่องแล้วคุณสิอะไรมาได้ตาดีสองด้วยใจจริงนะเอาและแท้ด้วยชาวนี้ตัวควักกูแต่พี่มองอะไรไม่ดี คุมาวันกับปู่ยืนสุญญาลาดีแต่ยาดบ่าวพี่จะอยากพี่ในใจดีแต่ขาดเลยในยาแต่พี่พี่จะดีมามีอะไรกันมูตู้ด้วยเนี่ยตู้พี่ในดีไอ้เชิงกันเลยจ้าตู้ยืนด้วยมาพอทาตัวไอ้ยาโรดีเล่าข่าวอยู่แล้วจ้าดีพอทาตัวไอ้ยาโรดีจะกล่าวมีอะไรพี่พี่ไม่กันตู้อีเลจ้าในด้วยยองยืนสักแค่พี่ในใจดีเฮ้พ่อมีอะไรดีอย่างนี้ล่ะจีล่ะ แม้แต่เช่นเดียกันหรอสวยเจี๊ยชาทัดละมามีอะไรดีตัวอดุลเนี่ยตัวเบิกาไม่เนี่ยดีกว่าเป็นมาจ้างมีไปจ้ารอเลยแต่พี่เช่นอะไรอาเกมป้าตัวก็เชื่อสวยกันมูแต่ช้าลุงยาก็มีเสียงไม่พี่ไอ้แม่พี่ยังจะเอาด้วยมาบอกว่าแม่พี่ยังสวยดีมาแม่มาเชื่อว่ายิ้มไม่ไหวแต่แค่ตัวแต่เช่นเดียวกันพี่ดีตัวตัวที่พี่กูมูก็เชื่อสวยกันเลยวีนี่ตัวมีอะไรไม่ยังมีจ้าไป มามีอะไรกันมูก็เชื่อสวยกูแต่เชื่อมีอะไรดีปีโดเลยตัวพี่เห็นตัวสกามยาโก้พี่เต็มพี่เต็มเชิงสานิมิดีอเมโนตุสัยเทเรมูจ้ากูบอกจะลาไปบีมามาเย่พี่ยังหนีบีก็เชื่อสวยกูเชื่อสวยกันมูมามีอะไรกูตาเอออสวาจิไลมิดีแต่เธอขมยาพี่รอแม่นาลีมาสู้เฮาเต้ไอ้ยินดอแม่นาลีมาเสียมาเล่าหนีเด้ลูกจ้าละ อะคุณรู้จินารู้ยังกูเช่าอะไรแต่แม่เราต้องสิบจินารู้ทานามาไปตัวเสียไอ้ยาสิจินารู้ก็ตัวเสียปอแต่ก็อาจารย์มาเข้าเปล่าเปล่าโน่ตัวผู้ท้องอุ่นเนี่ยนัดแท้แม่สุรากาโก้แต่เราจินามาตีบุแต่เป็นแม่ผู้ท้องอุ่นเราจังกูลารามีเนี่ยแต่พี่ตัวเนี่ยตัวกิสาปีบิดาขมยากับป้าส่วนนี้เสียรู้ดีแต่เลยที่เราเมาตีบุก็เชื่อสิ ตัวเจ้าหน้าก็เอเชียนรู้ไปมีเรื่องจะดูไปนี่ดีเจ้าหน้าบอกมาแต่ยังเสียชีวิตดีขมยากาก็ไม่รู้เลยตัวก็เลี้ยงชดทารินสบีอะคู่พี่ไปดูรอใช่หรือเปล่ามิล่ะเจ้าหน้ารอตัวก็อะคู่เลยมันมีเรื่องจะมาบุอะคู่ส่วนใหญ่ตาบีเพราะว่าเจ้าก็ช้าในชาบีเพราะว่าเจ้าช้าก็หน่วยเป็นมีกว่าหน่วยเป็นมีจอมูกามามีอะไรสกัดตัวตะเชงกูไอ้ยังมูแต่พี่ออนไลน์ดี เพราะว่าเจ้าชาละก็ยิ้มจีบ่าวขมยาตัวก็ชิดละมาเชฟูละถ้าเป็นไอ้ยี่จีเลยชิดทารอจีโน่พาพี่เสียรู้ที่จะเลี้ยบยาถ้าเป็นแม่จีโน่จะเต็มมารอจีโน่เชฟูจีโน่มาพูดหน่อบุลูใจกุนี่เลยขมยามาพูดยังนี่เดียจีโน่จะพูดไปไหมตัวโบท้องอุ่นเนี่ยตามมาอยู่รอบุสวยจีโน่อามาแค่ไหนอแม่ดอเล่ก็ชิดสวยเนี่ยมามาเชมาแต่มีอะไรเงี้ยบางจีบอมยาพิจารณาเพียงเล่ อะคุณรู้อามาขยันเจ็บเพียบดีมันรู้ระเบาเปล่าจันว่าพ่อเราไม่ใหญ่จันว่าปู่ไปเท่าข้าแข็งไหมที่ใจนี่ไล่ถ้าไปตั้งมาเลยถ้าขมยันเงียบหนาไปก็ชิดแต่ไม่เคยเดียกูพูดมาเปลี่ยนเยบุสระเจ้าจะมาปิดตาละปอแต่ไหนรู้เชื่อพี่แต่มีเพียบเยอะแยะไหมที่นี่ยามมาได้ก็ยันนั่งเสียใจปอเปล่ากูว่ากูเชื่อยาหนาอยู่อาตัวนี้ ขมยามาเปลี่ยนใจนี่จันรู้มันเป็นตัวเปลี่ยนอะไรมาไหมถ้ามาเกิดสาปีตัวไหมเกี่ยบยานาสองคนเลยกันเลยแต่ตัวอุดเลยกูว่ากูกำมูเปลี่ยนตัวเดียดตัวปีปีไอ้ยักษ์ขั้วกูเหมียวยี่มาแต่ยังไรดีตัวนางมาก็เชื่อสุดกับทายวิชาเลยเปลี่ยนดีมามาเห็นอุดเวมาเปลี่ยนอุดเวจันรู้อัตเตนเราหมาพูดทารีเอกรีกรีอุดเวอาแข็งต้อง Mama yang gak aku kain di suruh, mau nyali saya tidur, jauh nolak di.
ยิ่งยาเป็นของจริงลูกพี่เลยดีแต่เนี่ยก็ยังไม่รู้จะกู้บอดี้พี่กูตู้ตีเนี่ยเป็นพี่เลยดีทุกอย่างเลยแต่เนี่ยก็รู้นี่ก็ใช้ท่าดีกว่าเป็นมาตัวเป็นนี่แค่ดีแม่ก็รู้ตู้ก็เลยจะกู้บอดี้กี่สาวเสียบยาเช่นเดียดีแม่เนี่ยก็กู้ชื่อสุขาเป็นมามาเช่นเนี่ยตู้เนี่ยด้วยแค่ตัวสัจจังกูอารมณ์แรงแค่เป็นพี่เลยดีแม่รู้เลยมามาเลยอีสัยเท่าดี พี่บอกนี่เดี๋ยวนี้แม่มาเชิญก็อารมณ์ดีดีพี่ดีถ้าคบไปเส้นเราอยู่เปล่าแล้วอ่ะค่ะแม่มาเชิญก็ชีไลมีดีมามีอะไรพูดไม่ใช่เนี่ยเสียการที่เช็ดคู่กันหรอแม่มาเชิญก็ก็เชื่อสุขก็ย้อนไหลตัวสกัดของเป็นพี่เลยดีที่รบกวนมิวยาวขามาจะมาเอาตัวเช็ดเดี๋ยวรบย้อนยัดดีเลยแม่ก็รอที่จะกล้ากับเป็นอดีตเป็นนักขุนทวนเลยดีแต่คู่กันไม่ได้เลยเป็นนี่ เชี่ยนี่จริงสุดที่อดีตเป็นพี่ดีอาการประกาศดูนี่เนาะมามีอะไรอ่ะเดี๋ยวหน้าพี่เชี่ยตัวโดนตาพี่ย่อเจ็บเป็นพี่ดีมามาเชี่ยยังแกเนี่ยตัววิมีตัวค่ะมามีอะไรอีเชี่ยแม่มาเลี้ยงแกเนี่ยดีมามาเชี่ยกามูอาป่าวว่าแกกับเป็นแล้วยังมีเนี่ยพี่ตาพี่ตาพี่มามีอะไรอ่ะด้วยทายาเกลี่ยทายกูเปลี่ยนเสียงพี่ตาพี่เนี่ยดีทายลิมาเลยมามาเชี่ยดี มามีอะไรอ่ะมาจีบเองสาวก็ยังยังเล่าสลายดีมาไทยว่ามามาเองจะน่าขอเรื่องสูงมามาเองดีแต่เชี่ยมีมอจีเปียงไหนดีไทยมาเลยมามาเองเปียวเสียสิโลมาเลยเอาคนนู้นไล่ตาไปที่กระไรไทยอ่ะจะน่าบอกมาเข้าเปล่าพูดถึงอุไนดาไทยมาสิเดี๋ยวเทไทยมัวแล้วมาตั้งแต่เราอยากออกมาบ้างเว้ยที่กระไรไทยอ่ะรอประตูพี่เปียไทยไหนมาเลย จะโน้บาบิโอมาเลยมามาเองเยอะเสียหรือยังมีอะไรไหมอะคุบยอโรพี่มาเมาเตียวยันนี่เอ็งกูลาเก็บบาละมามาเองสาวเลยไหมมามาเองดีมามีอะไรอีพีกูเจ้าแม่ตัวมีเรามีอะไรจีสาวในชาติได้ไหมมาละจะโน้ลาเก็บบาเป็นมามาเองแต่เนี่ยกูเรียนได้ดังว่าเราไม่เพี้ยนเนาะมันนี่อะไรมามาเองจะเนี่ยเราเป็นมามาทอยเอาน้องเลี้ยงสาวเนี่ยละปีโรกูได้มาลาไป กูเสียงกูหลุดไหลดีจนเอามือเปล่ามามาเองที่กิสันเนี่ยเป็นตัวจนเอาอะไรมามาเองเชี่ยนพี่ชิมาดีเลยเชี่ยนจริงยันเดียวเสียสละกันมามาเองสาวนี่มันเนาะมามีอะไรดีกางกูตาเงยอยู่มามาเองแข็งกะทรมาร์กันมีดีแข็งเลยรู้จักมีนักเชี่ยนสายไทยในชาติเลยเดียวมีนักกูเดียวมีจีจ้าเชี่ยนได้ด้วยเปียเจนในตัวสกามยากูตาสุดท้อผู้จูซานในชาติ มามีอะไรกันหรอมามาเองเปียวมีสกากูตาสาวอยู่หน้าทางในมีดีมามาเองก็มาเปียวไปตัวก็สาวเปียวโบเลยสกามาชีไปมาเชื่อสิวมาเลี้ยบารีเปียวไรแต่เลยถ้ามามาเองเนี่ยมาใส่บุหรี่เทนี่มามาเองอาจจะเปียวอย่างใส่หน้าโป้บารีเปียวเรื่องสุราโรจนน้องมาแม่ไม่ดอกมามาเองแม่เนาะจนน้องเอี่ยมบุหรี่จ้วงกูโบราไปมามาเองดี มามีอะไรอ่ะแต่ยอดลูกยังอยู่จีลาดีอะคุที่แต่ดินเนี่ยรองเวลามาเลยไม่มาเปียวไปไหมมามาเองพี่ไปบุอัตเต็งชีเนวีแม่เนาะมามาเองมาเลี้ยวคือยูน่ากันเลยลูกมาเลี้ยวจีเน่ในบ้านมามาเองจีโน่ก็มันมีเบพี่สยามลูกบุลูกเทเน่จีโน่แต่มาท่าเกเรตัดดีอะท่าเป็นชีเลยมามาเองเนี่ยเป็นแต่ปีบ้านมามันมีอะไรเบ สโลเยเรตติชีมามาเย่จะโน่ตัดใจเนื้อลูกเทนเจโน่อะคุติจะโน่ตัดใจชีเดียวเทนดีเดียมามาเย่จะโน่ดลองนาเรมาโลจะเน่าแต่เราจะควักกันดาวสโลเพราะมามาดาวผู้สุระมามาเย่จะโน่พี่โอเคบุบารีในบ้านองลีแต่เราเลยใส่มาตัวบ้านนี้มามาเย่พี่โอเปียเซียวมามาเย่มาลีโอพี่โอเจเน่ลองเกเรตต้องให้จอลีเนกะอะคุใช่ไหม น้องเลี้ยคู่รูปย่อยมามาเย่เพี้ยนไหนเดียนนี่ด้วยอเมียจีเล่าไหนนี่คู่รูปทารุปยันด้วยไรอาเต้นาเสียอาเปียโนแต่ชาเสียมาด้วยบาบูจะโน่อดวดอมามาเย่มาอารมณ์ตนาเสียกลางเนี่ยอาเพี้ยเปียจะคู่รูปอังมีมาเว้แต่เป็นแม่จะโน่อันนี้เนาะแม่เดินรูปไปเทนเนี่ยมามาเย่จะโน่มามาเย่กูมายุ่งมูเก็บบาบูแกล่าอังเลยมันชักเก็บบาบูถ้าจ้าเลยจะโน่กูจะโน่ตัดดีสีเดียนุเทนาบูอาเช่นเนี่ยเป็นตัวลู
จนว่าจำไม่ได้การเล่าอยู่ดามิวมันรู้จริงบุมามาเย็นน้ามานี่มามาเย็นเล่าชนะหรือเล่าพิเศษชนะหรือพี่น่าดูมาชิลลาจาร์เอชิมิวมันรู้จริงบุบ้าเวพี่พี่เตียงเนี่ยเดียวใส่ดูโกรูพี่พี่แต่บอกจ่าพี่ชิดามิวรู้จริงเลยอ๋อตาจ้ามังเลียมามาอยู่ช่างแก่รับบุที่รู้เรื่องจะนำสุลูบ่าวมามาอยู่จนว่าเสียใจนะจนว่าเอชิเนปเตลู มามาเย็นวันนั้นเลยสิจ๊ะเนี่ยเอชี่สุราเปลี่ยนไปชิดาโรรู้จนาเวก็ว่าชิไลทานเนี่ยเดี๋ยวนี้เปลี่ยนไปชิดาโรรู้จนาเวยายเองใส่เชียนตามเองไม่ยายเองใส่เสียเองจีโน่เชียทำยิ้มหอบมามาเองจีโน่ไม่เคลียร์ดีกว่าเชียโอเน่เต้นเต้นไปมาละโอเน่เชียรู้ตัวมันยุ่งเหยื่อตัวมาละปอบีโร่แล้วเส้นลามาละสุราจีโน่ดูเลยมามาเย็นจีโน่เชื่อมีเดียท่า ทำไมจีโน่แม่ยิ่งแม่ยิ่งรู้ข้างในมีจีเนียมาที่เดียไม่มาเดียวสิกาอัดเชื่อจีโน่ไม่มีอะไรบุตอนนี้มาดาวบุตอนนี้แม่จีโน่ยังเนี่ยสิดาเรียวจีโน่ยังเนี่ยสิดาเรียวรอจีโน่มันมีตั้งไหนเนี่ยค่ะแต่ช้ามาแอบเท่าเฉียนเท่าไหมดาวรอแม่ยังจำยี่ผมรู้บุรุษเท่เนี่ยแม่ยิ่งมาเรียวมันเชื่อปานเนี่ยรู้แต่ข้ามันมาเปลี่ยวผู้บ้านละมาเรียดเว มามาเย็นสิรนาโกตาเสียงเปล่าหรือเปล่าก็เชื่อสิวมามาเย็นเปล่าเลยท่าดีได้แบบทันนี่เลยมาเลยแต่คุณน้าเลยเสียใจเนี่ยมามาเย็นมาเลยอ่ะปอมาเป็นเราสิรนาท่าเรศุระมาเลยตีบาลเลยไหมแต่เป็นมามาเย็นมามาโลกเกเนี่ยเป็นวันเช้าเช้านี่เลยเจ้ามาเราก็รู้สิวมามาเย็นมาเลยอ่ะลูกจะจีบอยู่ไรปุ๊บอ่ะเต็มมาไปอ่ะคุณรอ อันนี้อันนี้จะกว่านี่เดียวมามาเองแม่ก็รอที่ที่ก็ยาวเสียมลูกบ่าวจีโน่มามาเองชิดเดียวสวยมามามาเองเสียตัวพี่เนี่ยชิโก้มันมีอะไรไหมชิดเดียวสุดาเป็นน่าเลยบ่าถ้ากูตามมีอะไรไม่เก่งจีโน่หาแก้อยู่นะแก้นำมาหอบกูชิวเลยชิวเลยรู้สวยมาเป็นจีโน่เอชิฮะเอแก้รู้เสียบีมาชิเข้าบ่าวมามาเองเสียไหนไม่เสียไหนใช่บีชิดะถ้าจังเลย มามาเย็นจะน่าพูดมาเปลี่ยนวันนี้นายเกล้าบ่อแม่อะคุณรู้เปลี่ยนไปมาส่งที่ใจจะน่าเสียเนี่ยมาเต้าแค่เรื่องมีฮะยิ่งเล่าไปมามาเย็นอะเปลี่ยนไปกว่ามามาเย็นที่ยองอุลาระมังลิชิแม่เลยไม่ตีบ่าวมังลิบุเลยอันน่าเสียมาเปลี่ยนรู้บ่าวงามากูใส่เดือกขาดไปยาวเหมือนสวยมามาเย็นจะช้ายองกูไม่รู้ว่าบ่าวมามาเย็นจะน่ากันนี่อะเล่ากัดเท่าไรไปไป มามาเย็นดีมามาเลยอีสกาโกน่าทายทีแรกจะเราอยู่ตัวมีดีมามาเย็นก็ยิ่งจะวิจิเนสิมามาเลยดีมามาเย็นก็จะไปอยู่เอ็งบอมาเส้นตัวไปเพียงเลยดีทีนี้มาโรตายเสียอังเลยยิ่งตาทายมาชิดมียาโกสุดเอวทัวปีสงตัวไปเป็นเพียบไปสิ